아. 뭐 왔다 갔다 얘기하면서 막 그래라 그랬는데 너무 어려운 거예요. 뭐라 말해야 될지 그래가지고 모르겠어. 같이 있으면은 뭔가 할 건 좀 더 줄어드는 느낌이긴 한데. 그런가? 고향을 어디다 넣어놨대? 이쪽으로 한번 가볼까? 아이고. 너무 좋아하는 거 아니야? 너무 좋아하는데? 왜 이렇게 좋아해? 미스트라니! 아니 뭔 이 재채기에 반하는 사람이 어딨어? 하나만 더 먹고 갈게. 아 뜨거. 아 뜨거. 아 뜨거. 아유. 쏘리. 아 뜨거. 감사하다니. 내가 재채기 한 번에 그렇게까지 좋아 죽을 일인가? 아 뜨거. 아유. 아 뜨거 이거. 아유. 이 사람 같은데? 가로치고 방송. 이거 수정해야 되는데, 진짜. 진짜. 죄송해요. 죄송해요. 당황스럽네, 진짜.